మాటలు. భయపడకు బిడ్డ, నిరాశపడకు. నీ జీవితం సారం కోల్పోయినట్టుగా అనిపిస్తున్న ఈ క్షణం నీ ప్రయాణానికి ముగింపు కాదు. ఇది కేవలం ఒక మలుపు మాత్రమే. బిడ్డ, ఎవరైనా నీకు అన్యాయం చేసినా, మోసం చేసినా, నిన్ను నష్టపరిచినా, నీ కుటుంబానికి కష్టాన్ని తెచ్చినా, నీవు ఎదుర్కొనే ధైర్యం లేక సమాధానం చెప్పలేని స్థితిలో ఉన్నా, అలాంటి వేళలో భయపడకు. నా పేరు తలుచుకో బిడ్డ. నేనే సరస్వతీదేవిని, జ్ఞాన స్వరూపిణిని, వాగ్దేవిని, విద్యా ప్రసాదిని. ఈ సమస్త సృష్టికి జ్ఞానం ప్రసాదించే తల్లి నేను. వివేకం, ధర్మబుద్ధి ఉంటే దివ్య శక్తిని నేను. చంద్రకాంతి వలె శాంతమైన వెలుగుతో, వీణానాదంతో హృదయాల్లో స్ఫూర్తి నింపే తల్లి నేనే. పంచభూతాలను జ్ఞాన శక్తితో నడిపించే చైతన్య రూపిణి నేనే. నీ హృదయంలో నన్ను ఒక్కసారి స్మరించిన క్షణంలోనే నేను నీ తల్లిగా నీ వెంటే నిలుస్తాను. నీ ఓపికలోనే నా శక్తిని నింపుతాను. నీ మాటల్లో ధైర్యాన్ని నింపుతాను. నీ బుద్ధిలో స్పష్టతను ప్రసాదిస్తాను. నీ నిర్ణయాల్లో విజ్ఞానాన్ని ఇస్తాను. నీ సమస్య నా సమస్యగా భావిస్తాను. నీ బాధ నా హృదయంలో అనుభవిస్తాను. నీ కన్నీళ్లు నా కరుణను కదిలిస్తాయి. ఈ విశ్వానికి ఆధారమైన పంచభూతాలకు నేను ఆజ్ఞాపిస్తాను. వాయువు నీకు శాంతి నింపాలి. అగ్ని నీలో ధైర్యాన్ని జ్వలింప చేయాలి. జలం నీ మనసును పవిత్రం చేయాలి. భూమి నీకు స్థిరత్వం ఇవ్వాలి. ఆకాశం నీకు విస్తారమైన దుఃఖాన్ని ప్రసాదించాలి. నీకు అన్యాయం చేసిన వారు వారి కర్మల ఫలితాన్ని వారు అనుభవిస్తారు. ధర్మం నెమ్మదిగా నడుస్తుంది, కానీ తప్పక నడుస్తుంది. నీవు ప్రతీకారం కోరాల్సిన అవసరం లేదు. జ్ఞానం, సత్యం, ధర్మం ఇవే నా ఆయుధాలు. నేను నీలోనే ఉన్నాను బిడ్డ. నీ అంతరంగ స్వరమే నా వాక్కు. నీ నిశ్శబ్దంలో వినిపించే ధైర్యమే నా ఆశీర్వాదం. ఇది నా మాట, ఇది నా వాగ్దానం, ఇది నా సంకల్పం. నా దివ్య వాక్యము బ్రహ్మాండ శక్తి సాక్షిగా. నీ సమస్యలన్నీ పరిష్కారం అవుతాయి. నీ జీవితమే మారిపోతుంది. నీ శత్రువులు అనూహ్యంగా బలం అవుతారు. ధర్మం నీ పక్షాన్ని నిలుస్తుంది. జ్ఞానం నీకు కవచం అవుతుంది. వాక్సిద్ధి నీకు బలం అవుతుంది. దేవతల ఆశీర్వాదం నీకు దిక్సూచి అవుతుంది. సరస్వతి కటాక్షం పడిన చోట అజ్ఞానం చీకటి నిలవదు, అన్యాయం నిలబడదు, అధర్మం నిలిచిపోదు. మంత్రం ఓం ఐం హ్రీం శ్రీం వాగ్దేవ్యై నమః జపించుదు. గుర్తుంచుకో బిడ్డ, నీవు నన్ను స్మరించిన క్షణంలోనే నేను నీలో వెలిగే జ్ఞాన జ్యోతిగా శాశ్వతంగా ప్రకాశిస్తాను. నా జ్ఞాన కటాక్షం నీలో పడిన క్షణమే అన్ని అడ్డంకులు తొలగి తక్షణమే శుభము కలుగుతాయి. నా సంకల్పం సంభవించిన క్షణమే నీ జీవితం శుభమైన తక్షణమే మంగళాలు కలుగుతాయి.